สวัสดีครับพี่น้อง พ้อกันอีกเช่นเคยกับช่องพ่อใหญ่การแชนแนลเนาะครับเนาะ เช้านี้วันที่ 29 แล้วเด้ มื้ออื่นก็มื้อสุดสัปดาห์เนาะครับเนาะ จะสิ้นเดือนพฤศจิกายนแล้วพี่น้องเอ้ย คราวเดียวหนึ่ง สำหรับมื้อนี้ตื่นมาแต่เช้า อุ้ย อากาศหนาวพี่น้อง อากาศเย็นๆ หนาวๆ โอ้ย อากาศเย็น โอ้ย มือตีนมือเย็นเบิดอะ รักษาสุขภาพ ดูแลสุขภาพกันเด้อ เอฟซีพ่อใหญ่การสู่ผู้สู่คนเนาะครับเนาะ เป็นห่วงเป็นใย โดยเฉพาะรุ่นเฮาเกษตร รุ่นเฮาเป็นชาวนานี่ แต่ละคนนี่ก็อายุอานามนี่ โอ้ย บ่น้อยเด้ ตอนนี้ก็เลย 50 ขึ้นเบิดละล่ะเนาะครับเนาะ 50 ขึ้นเบิดละ เกษตรกรชาวนา ส่วนมากจะเป็นจั่งซั้นเนาะครับเนาะ พ่อใหญ่การเชื่อว่าเอฟซีพ่อใหญ่การแต่ละผู้แต่ละคนนี่ ส่วนมากเนี่ย ส่วนมากนี่ 50 ขึ้นเบิดละล่ะ เนาะ เอา มาเว้ากันเรื่องข้าวเรื่องน้ำพี่น้อง พ่อใหญ่การมีคลิปแจ้งเตือนอีกเช่นเคยเด้อ แต่ว่าคลิปนี้ถือว่าเป็นข้อกฎหมายอาญา เป็นข้อกฎหมายทางแพ่งพี่น้อง แล้วก็ให้เฝ้าระมัดระวัง อย่าไปฝ่าฝืนเด้อ กระทรวงเกษตรและสหกรณ์ได้ร่วมปรึกษาหารือประชุมออกมาตรการเนี่ยเป็นการเรียบร้อยแล้ว เรื่องฝุ่นพีเอ็ม 2.5 ห้ามเกษตรกรเผาไฮ่เผานา แบบปีกายหั่นละเนาะครับเนาะ แบบปีกายหั่นละ ห้ามเผาเด็ดขาดเลย ห้ามเผาเด็ดขาดเนาะครับเนาะ เพราะว่าเพิ่นออกข้อกฎหมาย ออกมาตรการออกมาแล้ว เพราะฉะนั้นแล้ว มาเบิ่งว่าถ้าหากว่าผู้ที่ฝ่าฝืน หรือว่าผู้ที่ขัดคำสั่ง หรือว่าผู้ที่ฝ่าฝืนกฎหมาย จะได้รับผลจั่งใด มาเบิ่งแฟ้มภาพแฟ้มข่าว อันนี้พ่อใหญ่การก็ถือว่าเป็นการแจ้งเตือนพี่น้องเกษตรกรชาวนาเนาะครับเนาะ เป็นการแจ้งเตือนพี่น้องเกษตรกร ย้านชาวนา ย้านว่า เอ้ย ปีนี้เพิ่นบ่เอามาตรการมาดอก ปีนี้เพิ่นให้เผาได้บ่เนี่ยนะ บางคนก็บ่ฮู้เนาะพี่น้องเนาะ พ่อใหญ่การก็ได้นำเนื้อหาสาระดีๆ มาฝากนำ นี่กระทรวงเกษตรและสหกรณ์ ผู้ที่มีส่วนเกี่ยวข้อง เพิ่นก็ได้เปิดห้องประชุม ออกมาตรการออกมาเป็นที่เรียบร้อยแล้วเด้อพี่น้องเด้อ ตั้งแต่วันที่ 12 พฤศจิกายนพุ้น มาเบิ่งรายละเอียด เกษตรเข้ม เกษตรเข้มเผาพื้นที่การเกษตร งดเข้าร่วมโครงการรัฐเป็นเวลา 2 ปี ขยายความก็คือผู้ที่ฝ่าฝืนข้อกฎหมาย ไปเผาไฮ่เผานา เพิ่นจะมีมาตรการบ่ให้ผู้ที่ถูกเผานี่ ผู้ที่เผาไฮ่เผานานี่ เข้าร่วมโครงการเป็นเวลา 2 ปีเต็มเด้พี่น้อง โอ้ ก็จะเฮ็ดให้เกษตรกรชาวนาเฮาเสียโอกาสเนาะครับเนาะ กระทรวงเกษตร ยกระดับมาตรการเพื่อสุขภาพคนไทย เผาพื้นที่การเกษตรจะขาดคุณสมบัติเข้าร่วมโครงการรัฐ 2 ปี พร้อมเร่งช่วย